love you เหรอแม่ I love you I love you I love you สัญลักษณ์ของชมรมอารยธรรมสกลนคร เวลามาพบมาพ้อกันนะครับ ลุงซอนเป็นผู้อาวุโสของชมรมอารยธรรมสกลนคร เขตอ่างเก็บน้ำตาดไฮบ้านนานกเขา 40 ปีมานี่ อ่างนี่นะลุงซอนเป็นคนทำถนนเลย ตั้งแต่บ้านนานกเขาพุ้นขึ้นมาจนถึงอ่าง เป็นโฟร์แมนควบคุมงานว่าเถาะ แต่บ่ได้จบวิศวะอย่างใด เพราะว่าเอาความสามารถ บ่ต้องเอาความรู้ เอาความสามารถโลดว่าเถาะ แล้วลุงซอนก็ดูแลกำกับจนเป็นอ่าง จากนั้นทางชลประทานก็เลยทำบ้าน บ้านนี่บ่แม่นตูบน้อยสี่เสาใด บ้าน 12 เสาครับ หลังบักใหญ่หนึ่ง ให้เป็นครอบครัวเฝ้า ลุงซอน 40 ปีมานี่ ขางก็จนเน่าจนดอกแล้วครับ 40 ปีมาก็เลยเฝ้า แล้วเพิ่นก็เลยเห็นปาฏิหาริย์ พอเพิ่นเห็นปาฏิหาริย์ของสิ่งศักดิ์สิทธิ์เจ้าป่าเจ้าเขาอยู่นี่ เพิ่นก็เลยกลายเป็นผู้เว้าผู้ว่ากับเทพ คือเป็นจ้ำโดยอัตโนมัติ เมื่อในหลายปีมานี้ผมเนี่ย พบและก็เจอเรื่องปาฏิหาริย์หลายอย่างที่ลุงซอนเล่าให้ฟัง ไขปริศนาให้ฟัง ผมเลยนับถือเพิ่น อายุเพิ่นถ้าเทียบอีหลีก็สิประมาณอ้ายใหญ่ผม พี่สาวผมก็ 80 กว่าเนาะ ลุงซอนก็ถือว่าเป็นอ้ายผมได้ แต่ว่าเรียกว่าลุงซะ เพิ่นอายุหลายแล้ว ลุงซอนนี่มีความสามารถในเรื่องป่าเขาเหล่านี้เนี่ย ถ้าบ่ย้านตาบอดแหละสิหลับตาย่าง ภูตาดไฮ บะพระอาจารย์ สารพัดภูบั้งทิง ไปทางนี้ก็บะพระอาจารย์ ไปทางนั้นก็ขึ้นฮอด ICS ไปถึงถนนลาดยางที่สิขึ้นกาฬสินธุ์ รู้จักหมดป่าแถบนี้นะครับ แล้วโลทางขามพุ่นล่ะ อายุลุงซอน 79 แล้วบ่ 79 ปีแล้ว 79 ปีนี้ ครับ แต่ว่ายังย่างขึ้นภูขึ้นผาได้สบาย งัวจักโตฮะ งัว 13 13 โต อันนี้ ขายแล้วสองตัว โอ้ ขายแล้วสอง ว่า โอ้ รวยตอนในระยะนี้ สมพอจะออกแว่นตาใหม่เนาะ แล้วก็ที่ดินแล้วนะครับ บ่หลายปานใดดอกครับ 21 ไร่ครับ ลูกเต้าไปอยู่กรุงเทพฯ กรุงไทย มีไอ้โต้นี่แหละ กับลูกกับเมียที่ดูแลพ่อแม่อยู่นี่ แต่สิ่งที่ลุงซอนนี่เป็นตัวอย่างให้ผมนะ ผมถือแล้วเป็นอาจารย์ได้ คืออยู่กับธรรมชาติ ออกกำลังกาย เพราะไล่งัวไปเด้ แล้วก็ทำจิตใจเบิกบานแล้ววะ อ๋อ ก็ทำจิตใจเบิกบานขึ้นไปแล้วเนาะ เข้าป่า บอก เข้าดง บอกให้ท่านผู้ชมเข้าใจด้วยว่า ใช้ชีวิตแบบใดจั่งอายุยืนและแข็งแรงนี่ ผมนี่มันใช้ชีวิตตื่นมาค่ำมานี่ ได้ตื่นมาปุ๊บ นั่งกินกาแฟแล้วก็ลงไปหาเฮ็ดเวียก เดินไปก็ก๊อกก็มาให้ ดำนามีหยังก็ถอกถางไป จูดไปเล็กๆน้อยๆ เฮ็ด อย่าไปเฮ็ดหลาย เฮ็ดการเฮ็ดงานน่ะ นาบาง 10 กว่าไร่นี่ เฮ็ดมื้อละ 2 วา 3 วา บ่พอเดือนดอก เสร็จ เบิดทงเลยครับ แต่เกิด ขึ้นมาภูนี่ก็คือกัน อย่าไปแล่น ไปโอ้ ไปหา ไปหั่นมานี่ ย่างไปนำทางเบิ่งไป ดูไป ไปมากะ ไปไสมาไสถาม เออ มานี่ไปหยังมาหยังก็ถามเขาไป อาหารการกิน เออ อาหารการกิน ไปหั่นมานี่ โอ้ ไผบ่มีกินมาเอานี่ ฮอดเขาพู้นแล้วเอามาให้ผม สับลาบ เออ ผมอยู่ในเถียงนะ ลางเทื่อก็ค่อยสับลาบอยู่นะ ผมบ่กิน คำบ่บอก คำบ่บอกบ่กินของคนเด้อ อาหาร อันคนมาหาเห็ดเผาะเด้ ถวายปีหนึ่งหลายสิบกิโล เพิ่นเป็นเจ้าของป่าเห็ดเผาะ แล้วแต่ แล้วแต่ ป่าหน่อไม้ ป่าผักหวาน ลูกหลานเขาพามาแกงอยู่ แกงกินก็ให้เขาแกงกิน แกงอะไรเพิ่นจะไปใช้กับมาแบ่งปันกันกิน แล้วเพิ่นก็เป็นเจ้าของอ่างเก็บน้ำตาดไฮ อันผู้ใดอยากมาคิดเบ็ดคิดหยังมาโลดแม่นบ่ มาโลดแล้ว เออ บ่อุดมสมบูรณ์ แล้วก็บ่ให้ฮ้ายให้ยาก มาได้สบายเลยครับ มา บ่ได้ สบาย ผู้ลางคนเขามาคิดเบ็ด ว่างมันผมปิดอ่างอันน่ะ เพิ่งมาได้สิ ไปเปิดอ่างเดียวนี่ แล้วยกแว่งเบ็ด เออ ไว้ไปแกะเฮ็ดหยังว่างั้น ผม เอา ถาม ปลาแล้วเว้ย อยากไปแกว่งเบ็ด เออ แกว่งเลยแกว่งเบ็ดค่ะ ห้วยพวกป่าไม้สิบ่จับผมบ่ เขาว่าผมท้าใส่เขาเลย ถ้า ป่าไม้ ป่าไม้มาจับ จับแล้วมาจับผมนี่เด้อ ว่า เออ ผมสิบ่ให้เสียสักบาทดอกว่า เพิ่นมีบัตรพิเศษของข้าราชการผู้ใหญ่ เป็นผู้ได้รับมอบหมายครับ อ่ะ ขอบคุณมาก เดี๋ยวผมจะต้องลาซะ ลาซะ เพราะว่าผมจะต้องไปอันภูผาขาม เดี๋ยวให้ลุงซอนอันลา เอาลูกสาวเอ้ย ท่านลูกสาว ผอ. เอ้ย ไปล่าอาหารการกินของเทพเทวาอารักษ์อยู่ตาดไฮซะ เอาไปใกล้ๆ กันนะ สาธุแล้ว เจ้าที่เจ้าทาง เจ้าห้วย เจ้าภูเจ้าผา เจ้าตาดไฮก็กินข้าวกินน้ำอิ่มหนำสำราญแล้ว บาดนี้ก็เลยลำลาคาจากแด่ย่าเลย ให้อยู่ดีมีแฮง ความเจ็บอย่าได้ ความไข้อย่าให้มีได้ ให้เบิ่งแยงลูกหลานได้ อาญาเอ้ย ไปไสมาไสก็ได้ ปกปักรักษาแล้วเนาะ บ่มีอันเจ้าที่เจ้าทางก็ได้มาเบิ่งมาแยงผมก็จักสิว่าได้แล้ว ก็ได้เบิ่งได้แยงกันดีดอก เจ้าที่เจ้าทางนั่นนี่ก็เบื่อก็ไปนำหลังตลอดตลอดชีวิต ฮอดเฮือนฮอดชานแล้วก็กลับคืนมา เป็นสักทุกข์จักยากจำใดแหละ สิเฮ็ดให้ใหม่ อันนี้มันน้อยแล้ว ขอให้มีอันแนวโชคแนวหมานเนาะ ครับ ได้ดอกแก้วเนาะ ได้ดอกแก้วมาจัก 5 ล้าน 10 ล้านเนาะ สิเฮ็ดให้สูงใหญ่อัดลาดเลย เออ เอาบะบุญไว้เลยเด้อ เหล้าสามไหไก่สามโตเลยบาดนี้ บอกเพิ่นละแม่ สาธุ บอกละแม่ เอาคักๆ เด้อ เออ ก็บอกเอาคักๆ เลย เออ เอา สาธุ สาธุ